กราบสบายดีเนาะ พ่อแม่พี่น้อง ทั้งเมืองลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทง พ่อแม่พี่น้องเอ้ย มื้อนี้ทางน้องทงก็เอาปลามาให้แม่เนาะ เดี๋ยวสิเอาไปให้แม่เฒ่าต่อจักหน่อยเนาะ พ่อแม่พี่น้อง เดี๋ยวเอามาให้แม่ก่อน ตอนนี้ก็มาอยู่เฮือนทางน้องแหล่ หรือว่าเฮือนแม่เนาะ พ่อแม่พี่น้อง โดย เข้าไปหาทางน้องๆ เพิ่นก่อนเนาะ พ่อแม่พี่น้อง เอ้า น้องสา สบายดีแน่ สบายดี น้องดี สบายดี สบายดี โอ้ น้องดี สบายดีครับ ใช่เลย น้องละน้อยเลย ไปใส่เลย เดินเขาในเฮือนเนาะ ไป ไป เดี๋ยวเอาปลามาให้แม่ แต่บ่ได้เข้าในเฮือนเนาะ เดี๋ยวเอาให้อยู่นอกนี่แหละ แล้วก็สิไปเฮือนแม่เฒ่าต่อ ตอนนี้ก็ทางแม่ออกมาแล้ว สบายดีแม่ สบายดี เฮาเอาอันปลามาให้ทางแม่ ปลาดิ ทางแม่น้องสา โอ้ น้องทิ้งโทยก็ล้มเลย เฮ็ดจับดีนะหำ เจ็บโตนั่นนะ เจ็บนั่นนะ บ่ได้ไปตัดเส้น บ่ พัดแขนพัดขาบ่ได้ไป เอาให้อีแม่เลยไหมฮะ สิไปต่อได้ครับบัดนี้ คือสิไปค่ะ สิเอาปลาไปให้แม่เฒ่าต่อ โอเค ปลาอันนี้ เอาปลายังให้แม่ เขาเอิ้นหยังว่าปลาหยัง จังหวะ ปลา ปลาปาก ปลาปาก แม่นบ่ ปลาปากใหญ่สองโต แล้วก็มีมะเขือกับปลาแห้ง ปลาแห้งกับมะเขือตัวนี้ พอได้กินแลง ปลานะ เอือบแล้วตัวนี้ ปลาแห้งกับปิ้งโลด ไปต่อบัดนี้ ปลาแห้งในเฒ่าตัวนี้ อันนี้เอาปลามาให้แม่ซื่อๆ ก็บ่ได้มาหลิ้นมื้อนี้ มาเอาปลาให้แม่ แม่ปลาตัวนี้ โอ้ ทางแม่เพิ่นก็ปลูกผักเนาะ งามได้ผักบัวนี่ โอ้ ซื้อเอาบ่แม่ผักบัวนี่ ซื้อเป็นโหแล้วมาปลูกเอา ยังบ่ได้ขุดอันต้นอันหมากมี่มาให้แม่ มาปลูกทางหน้านี่เนาะ นี่ก็เลย ฮะ ฮ้อนแดดบ่น้องสานี่ ไป เดี๋ยวไปอัน ไปเตาถ่าน เบิ่งก่อนว่าแม่เฒ่าอยู่หรือบ่ ถ้า อยู่ก็มาดินใหม่เนาะ ถ้าแม่เฒ่าบ่อยู่ก็ได้อัน มาหาแม่เฒ่าอยู่ดินใหม่เราพี้แหละ ไปกันเลย เดี๋ยวไปพ้อกันอยู่พุ้นเนาะพี่น้อง โอเคเนาะ มาฮอดเตาถ่านแล้วบัดนี้ โอ้ เออ กินบ่ได้ไม่ได้ อ้าว สบายดีแม่เฒ่า สบายดี หลานไผ่เอาอันปลามาแต่บ้าน เอามาฝากพร้อมนี่นะ แล้วก็แม่ก็เอาไปให้เลย ย่านเจ้าบ่มีของกินกับเขา โอ้ มื้อนี้บ่ได้ไปดินใหม่บ่ ไม่ไปเลย บ่ได้เฮ็ดหยังบ่ อยู่ดินใหม่แม่เฒ่า แม่แล้วไม่นะ แล้วบ่ได้ แล้วไม่ได้ เฮือนครัวได้ซะ อันนั้นนะ เจ้ากินปลาแห้ง มันจะกินปลาตัวนี้ มันสิ เพิ่นปลูกอะ มันโตแล้วแต่ว่า เป็นข่อยบ่ ว่าข่อยสิบอกเขา เจ็บคอเลย เฮือนครัวก็ก่อแล้วนะ ก็แล้วอะไร ช่างปีก็มือนะ ฮะ ช่างเปลี่ยนเมื่อไร เออ มื้อนี้แหละ เมื่อมื้อนี้ แล้วบ่เล่นนำแม่เฒ่า เป็นจั่งใดทางพุ้นน่ะ ผู้เลื่อยไม้อยู่คนเดียวอะนะ ส่วนแม่เฒ่าก็เอาหลานให้ เลื่อยได้บ่ทางนั้นนะ พ่อเฒ่ามามื้อนี้ได้ เฒ่า ฮอดแล้วบ่ ยังบ่ ยัง ค่ำพุ้นเลย ฮอดแล้ว ค่ำพุ้นแล้ว เราขับมาช้าๆ หนึ่ง เราขับมาบ่ได้ไว คันค่ำ คันเราบ่มีบ่นอนก็ไปนอนที่นั่น สองหนึ่ง อันนี้ เออ ให้เรา เออ เราก็ แม่ เอาบุญธาตุมาแล้ว แม่เฒ่าเพิ่นกินบ่ได้ว่า ถามเพิ่นกินบ่ กินบ่ได้ว่า โอ้ย เราบ่มีแข้ว เราสิกินจั่งใด โอ้ย เฮ็ดท้องข่อย อ้าย กัด เราบ่ได้มีแข้วเนาะ สิให้เรากินจั่งใด นี่ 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 ได้ มีแข้ว กินได้แล้ว พูดซะก่อนเถอะ โอ้ เดี๋ยวเข้าไปหาไอ้ก๊อกก่อน เราเลื่อยไม้อยู่คนเดียว ไม้ช่อยไอ้ก๊อกแดง ลำห้า โอ้ ยังบ่ขาดอยู่บ่ ปิ้นไปปิ้นมาอยู่นะ มันเลยไปเข้า เขามาส่งจากรถไถเลย สั่งเอาบ่ สอง เออ ปลามีผลเลยนะ เอาสบายดีแน่ สบายดี อ๋อ ให้แม่เฒ่าเอาลูกให้เนาะ แล้วก็เรามาตัดฟืน มันเข้าอยู่บ่เรื่อยๆ นะ เข้าเลยดิ เขากินปูนนี่ มันบ่เข้าบ่ คือบ่หาแนวมาเลื่อย อันนั้นมาพ่น แม่เฒ่าบ่มีแนวพ่นแข้วเลื่อยบ่นี่ พ่น พ่นบ่เป็นว่าเจ้า โอ้ เมื่อยแล้ว เฮ้ยเฮ้ยแล้ว เสร็จ ไหวอยู่บ่นี่ ก็ไหว เริ่มบ่เข้า แล้วเจ้าเคยกองฟืนอยู่บ่ อยู่บ้านนะ บ่เคย เอ้า อันนี้เด้ซะ คือกองได้วะ แม่เฒ่าบอกว่า แม่เฒ่าสอนเนาะ โอ้ ครั้งแรกเฮ็ดถ่าน ว่าสิไหม้หรือบ่ไหม้เนาะ ก็รอเบิ่งนำกัน เมื่อยก็พักก่อน แดดแฮงๆ ซ่ำนี่นะ ไป เดี๋ยวเข้าฮ่มก่อน ยืนแป๊บเดียวเนาะ หัวฮ้อนเลยเนี่ย โอ้ เอาแม่เฒ่าไปใส่เลย เอาปลาไปเมี้ยนวะ ตะ โอ้ น้องสาเพิ่น คนเลยเนาะ ฮะ เอาเลย นั่งลงแป๊บเดียว วูบลงเลย นั่งของเด็กน้อยแล้ว อ้าว สิ อันห้ามมันก็เอาเลย สอง อ่ะ เดี๋ยวจักหน่อยสิพ่นผ้าให้เอื้อยกอก พ่นเลื่อย บ่แม่นพ่นผ้า บ่ผิดละ กินข้าวกับหยังแม่เฒ่า เช้านี่ได้ แกงเห็ดบ่ ทางแม่เฒ่ากินเห็ดนางฟ้าว่าซั่น มื้อใดไปนอนใช่แม่เฒ่า นอนดินใหม่นะ แล้วเบิดเลย ยังเหลือแต่ขึ้นแล้วก็ไปนอนแล้วเนาะแม่เฒ่าเนาะ ยังบ่ได้หามื้อวันนี้ซะ แม่เฒ่าเพิ่นเอาผ้ามาพันกินเลย เอาให้แม่เฒ่าอันใหญ่เลย อันใหญ่แฮงแข็งบ่จักฮะ เอาเมียให้ วัฒนาพูดแบบอันนั้นเจ้าได้ซะ ขึ้นแบบได้ซะ เออ เด้ค่ะ สิขึ้นอันนี้ก่อนเนาะ อันนี้นี่ อ๋อ อ่ะ มาบัดนี้ทางอ้ายทงเพิ่นก็มาสีแข้วเลื่อยให้ทางแม่เฒ่าเนาะ อันมันบ่เข้าบ่อ้ายทง เหล็กสีก็บ่เข้า เหล็กสีเริ่มเหี่ยวแล้ว เหล็กสีก็บ่เข้าเนาะ ทางอ้ายทงเพิ่นกะสีแข้วเลื่อย มาเอาปลาให้แม่เฒ่าแล้วกะนั่งหลิ้นเลยเนาะอ้ายทง นั่งสีแข้วเลื่อยให้เอื้อยกอกก่อน โดย เพราะมันบ่เข้า เพิ่นตัดไม้คือเพิ่นสิขาดติ ทางน้องลินเพิ่นก็อยู่เฮือนเนาะอ้ายทง สิแล้วแล้วบ่อ้ายทงสีนะ ยังบ่แล้วง่ายเลย ยังสองเบื่อ หว่านหางจระเข้ได้ทุกนั้นนะ ยังมาแล้ว เอา ก็ยังเหลืออีกข้างหนึ่งเด้ซะ อ๋อ สีอีกข้างหนึ่งติโท แม่นทางอ้ายทงเพิ่นก็สิไปตอกหลักบ่อ้ายทง หลังจากที่เอาของอยู่ของกินให้แม่ทั้งแม่เฒ่าแล้ว เอ้ยกอบก็กินนำกันแล้วเนาะ กับแม่เฒ่า ตอกหลัก นะ ตอกฮอดไสเลย มันมีลำพอดีอยู่บ่ตอก มีแต่เนื้ออ่อนแท้ ตอกได้บ่เนื้ออ่อน เอาหลักเก่าก็ได้ ทางอ้ายทงก็ไปพุ้นแล้ว เป็นหยังนางน้อย ทางอ้ายทงเพิ่นก็สิไปตอกหลักบัดนี้ ตาผู้เห็นไม่เห็น แนมมากดี เพิ่นก็พันไม้แซมใส่ เฮ็ดแนวใดกินแม่เฒ่า เฮ็ดหยังอ้ายทงอะนะ ตัดไม้เฮ็ดหยัง ตัดไม้เฮ็ดแนว ตอก ตอกอันนั้นแหละ โอ้ ทางแม่เฒ่าเพิ่นย่างเลาะเบิ่งเตา พ่อเฒ่าก็โทรหาบ่ฮับ จังใดเด้เรานี่เนาะ สงสัยขับรถเนาะ แต่หากโทรติดอยู่ได้ แต่หากเราบ่ฮับ แม่น แล้วว่าลาวสิมามื้อนี้เนาะอ้ายทง เราเว้าสองมื้อเลย ว่าสิมามื้อ แต่มื้อวานนี่เพิ่นบ่มา ว่ามื้อนี้เพิ่นว่าบ่ฮับสาย สงสัยคาขับรถบ่จัก แม่น ขับรถไถนั่นแหละมานะ มื้อวานนี่เพิ่นไปหว่านแหบ่วาน เอ้ย นี่น้อยนี่ไปไสเหรอ ย่างมาเลย ไปนั่งดินอยู่พุ้น ท่าแม่ เมื่อกี้นี่คือว่าจ่าๆอยู่คนเดียว ย่างมาละบัดนี้ เอ้ย เพราะมันไปจ่าๆอยู่คนเดียวนะเว้ย อ้ายทงเพิ่นก็ตัดไม้แล้ว ตัดไม้ตอกหลักอ้ายทงนะ จังใดก็สิได้เมือแล้ว เฮาก็ได้ มันค่ำเลย เสียงจากไผเด้ อ้ายทง เสียงจักรเนาะ มันดัง พอแล้วละไว้ทง เอาแน่นๆเลย เสียงจักรไผเด้ เสียงจักรอ้ายคำสุข ลูกชายของป้านาง ลูกชายคนหล่อของป้านาง น้อยๆ เพิ่นก็ย่างไปพอ ไปใช้นะนางน้อย ฮะ วะ แนมหน้าอ้ายทงแล้วบัดนี้ โอ้ย ย่างไปแค่แบบนี้บัดนี้ มาเด้อ มาเด้อ ให้อยู่ห่มก็บ่อยู่สิ ทางอ้ายทงเพิ่นกะเหลาไม้ตอกเนาะ ทางแม่เฒ่าเพิ่นก็เอาไม้น้อยมาแซมใส่ บ่ได้เลยเนาะแม่เฒ่า พอแล้ว ไอ้โทมันต่ำลงเกินนะ ได้แล้ว อ่ะ ตอนนี้ก็ตอกหลัก ทางนี้ก็ทางแม่เฒ่าตอกเรียบร้อยเนาะ สาวน้องทงก็ตอกสองหลัก โอ้ จักสิพอหรือบ่เนาะ พื้นส่ำนี้ มีแต่เอาไม้น้อยมาแซมใส่เนาะ บัดนี้เนาะแม่เฒ่า จ้า สิเมือปะเลยเด้อ ช่วงนี้ยังงานบุญอยู่ ยังตัดพื้นบ่ได้ดอก ช่วงนี้นะ มีแต่เอามีดเอาผ้าพันเอาได้อยู่ ถ้าว่าตัด ไม่หลบเลย มาลูก อ่ะ โอ้ อ่ะ โอ้ พันได้บ่ บักใหญ่ๆ นึงนะ พันขาดอยู่บ่ตัวนั้น มันขด ตัดออกครึ่งหนึ่ง ตัดหม่องหุ หม่องมันขดนะ อันเอาเชือกนี้เขาก็บ่ส่งเอาหื้อเฮ้อ อันนี้ กันมาเชือกพี่ มาปูเท่านี้นะ สำหรับอันนั้นเถอะ อันนี้บ่ ทิ่มไม่เผย เราเฮือซีนบ่ เอามาเชือกละมือ เออ เชื่อบ่ เดี๋ยวเอาดำมันหื้อเจ้ามันนี่ได้ เอาใส่เนาะ น่ะ คืออัน อันนี้บ่ งานแล้ว เอาลงทุกทางกุ๊ก ทางกุ๊กเอาลงหลุม ทางนี้เอาลง บ่มีเอาลงทุก เอาอันนี้นะแม่ แข็งแดดตัวนะ ตัวนั้นเด้อ ตัวนี้เลย มาปะมาเถอะ นี่บอก อ่ะ บาดนี้เนาะ ทางทงก็สิได้จบคลิปแล้วเนาะ พ่อแม่พี่น้อง ก็ขอบคุณขอบคุณเนาะ ทางเอฟซีเบิดสุขุสุคนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาไปแล้วเนาะ พ่อแม่พี่น้องเนาะ ทางน้องทงว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยนำเอฟซีเบิดสุขุสุคนเนาะ อ่ะ ตอนนี้ก็สิได้ลาไปแล้วเนาะ พ่อแม่พี่น้อง เอ้า สบายดีน้องสา สบายดี โอ้ เพิ่นกินมันเผาเฉยน้องสาเพิ่น เอ้า สบายดีเด้อไอ้ก๊อก สบายดี โอ้ สบายดีแม่เฒ่า อ่ะ โอเคเนาะ เอ้า บ๊ายบาย บาย โอเคเนาะ ท่านผู้ชมก็ขอลาไปก่อน พ่อแม่พี่น้อง